106.0 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ลิงก์สัญญาณจากวัดช้างค้ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน ดำเนินรายการโดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดช้างค้ำ ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก น้อมนำเอารายการนี้มาอู้มาจ๋า อธิบาย ประคับประคองฉลองศรัทธา เพิ่มพูนบุญญาราศี ส่วนแห่งธรรมสวนานิสงส์ ทุกๆ วัน เวลา 19 นาฬิกา 20 นาที ถึง 20 นาฬิกา โดยประมาณ ทุกวันอังคาร ทุ่ม 20 นาที ถึง 4 ทุ่ม โดยประมาณ 1 ชั่วโมงผ่านไปแล้ว ก็จะได้เปิดสาย หื้อญาติโยมโทรเข้ามาทักทายอู้จ๋า 2 ชั่วโมงป๋าย ก็จะได้อู้น้ำธรรมกำสอนหื้อญาติโยมได้ฟัง ข่าวสารงานบุญหื้อญาติโยมได้ทราบ มีโอกาสก็จะได้กิ๋นได้ตาน ร่วมทำบุญสร้างบารมี เกิดกับตั๋วต๋นเฮาต้านตังหลายเป๋นลำดับไป วันนี้ก็เป๋นวันอังคารตี้ 29 เดือนกันยายน พุทธศักราช 2563 เดือนเกี๋ยงเหนือนะ เดือนเกี๋ยงเหนือ ตี้เฮาต้านตังหลายก็คงทราบกั๋นดี วันพูกวันฮือนี้ก็จะออกพรรษา วันตี้ 2 ก็จะเป๋นวันมหาปวารณาออกพรรษาแล้ว กิจกรรมอันต่อเนื่องก็คือก๋านทำบุญหื้อตาน ตานขันข้าวหาบุรพชน คนตี้เปิ้นเกิดก่อนต๋ายก่อน ไปสู่ปรโลกก่อน แต่ละครอบครัว หลังจากวันตี้ 2 เป๋นต้นไป หลายวัดหลายวาก็จะมีเจ้าภาพกฐินทาน เป๋นต้นเป๋นประธานในก๋านทำบุญตอดถวายผ้ากฐิน ตี้มีเจตนาปรารภว่าจะทำบุญวัดนั้นวัดนั้น ก็ต๋ามเจตนาของญาติโยมสาธุชนตี้มีโอกาสตั้งไว้ สิ่งใดดีก็ทำกั๋นอย่างต่อเนื่อง ตังนี้ตังนั้น เป๋นบุญเป๋นบารมี เป๋นสิ่งตี้จะต้องเป๋นเสบียงต่อวาระโอกาสตี้เฮาได้ดับจิตจากมนุษย์โลกเมืองคน เมืองสวรรค์ เมืองนิพพานตี้เฮาจะไปกั๋นตังหน้า บ่มีร้านก๊า บ่มีพาณิชกรรม เกษตรกรรม อย่างอื่นอย่างใด นอกจากบุญกุศล อันเป๋นข้าวติ๊บน้ำติ๊บ ตี้เฮาต้านตังหลายจะได้เดินทางไปสู่ปรโลกภายหน้า ตี้เปิ้นว่าหื้อเอาดาบเทียนแก้วสี่เทียน ก็คือเมตตา กรุณา มุทิตา อุเบกขา หื้อเอาไฟส่องตางไปนะ ส่องตางมืดก็ส่องนะ ปัญญา ฮู้แจ้งแทงตลอด หื้อเอาตานัง เอาสีลัง เอาภาวนากัมมัง เป๋นปัจจัยสุดยอด ใผทำก็ใผได้ ใผบ่ทำก็ใผบ่ได้ ตังนี้ตังนั้น แม้ว่าจะเป๋นพระเจ้าพระสงฆ์ก็เหมือนกั๋น ถ้าทำเป๋นมงคลก็บางทีบางครั้ง เฮาก็ไปตางหน้า เวลามีความใค่ใจ๊ใค่สอยหยังสิ่งต่างๆ เหล่านั้นก็จ๋ำเป๋นจะต้องออกมาใจ๊ได้ เปิ้นฮ้องว่าทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบายเกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน เพราะฉะนั้นตลอดพรรษาตี้จะหมดไปบ่กี่วันนี้ เฮาได้ทำดีก็ขอหื้อทำดีไปเรื่อยๆ เฮายังบ่ได้ทำเตื้อก็พยายามรีบทำ วันเวลาผ่านไปนะ มันบ่ได้ปิ๊กกลับคืนมา เอาปิ๊กคืน ปิ๊กฟื้นคืนมาก็บ่ได้ จ๋ำเป๋นจะต้องเดินทางไปตางหน้าเรื่อยๆ จ๋นกว่าอาจจะหมดลมหายใจ๋ บางสิ่งบางอย่างเฮาก็ต้องฮู้ก๋ำหนดกฎเกณฑ์ ฮู้จังหวะเวลา ตี้จะทำหื้อเฮาต้านตังหลายก้าวไปสู่จุดประสงค์และเป้าหมาย ทุกคนมีความฝัน ทุกคนมีความหวัง ทุกคนมีความฝันว่าจะอยู่อายุมั่นยืนยาว ฝันว่าจะทำอันนั้นหื้อแล้ว จะทำอันนี้หื้อแล้ว แล้วก็มีความหวังว่าจะต้องมีความสุขก๋ายสบายใจ๋นะ มีความปราศจากโรคาพยาธินะ ขอหื้อหลับสบาย ขอหื้อไปเลยโดยบ่ต้องห่วงข้องอะไรตรงนั้นตรงนี้ อันนี้ก็เป๋นวิถีชีวิตและจิตใต้สำนึกตี้ทุกคนมีไว้แต่ละคนแต่ละท่าน ความหิวเฮาก็บ่เต้ากั๋น ความกระหายเฮาก็บ่เต้ากั๋น ความอยากได้อยากมีเฮาก็บ่เต้ากั๋น บางคนก็มีอยู่ในระบบระเบียบ อยู่ตี้ก๋านอยู่ตวยกั๋นอย่างนักกังหลาย อันนี้ก็แล้วแต่ดุลพินิจตี้เฮาต้านตังหลายจะพึงกระทำบำเพ็ญหื้อเป๋นไป วันนี้ปะกั๋นก็เป๋นวันอังคาร วันอังคารนั้นญาติโยมบางคนก็คงจะทราบว่า เฮามีวันคล้ายวันเกิดวันอังคาร สิ่งสำคัญประจ๋ำวันอังคารก็คือ เฮาเกิดวันอังคารนั้น เฮามีพระพุทธรูปประจ๋ำวันของเฮา แม้กระทั่งในหลวงผู้ทรงพระคุณอันประเสริฐ ก็เปิ้นฮ้องว่ามีพระพุทธรูปประจ๋ำพระชนมวานนะ พระพุทธรูปประจ๋ำพระชนมวาน อันนี้ก็อยู่ตี้เฮาต้านตังหลายจะกระทำบำเพ็ญหื้อเป๋นไปต๋ามลำดับ ค่ำคืนวันนี้จะได้นำปาญาติโยมไหว้พระ แล้วก็จ๋ำเริญพระพุทธมนต์ ถวาย จ๋ำเริญพระพุทธมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยก็จะอู้เรื่องวันอังคาร ซึ่งก็จะได้เริ่มแต่ตางอังคารนี้เป๋นลำดับไปว่า วันอังคาร วันพุธ วันศุกร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ วันอาทิตย์ จะเวียนไปตั้งหมด แล้วก็ตั้งต้นใหม่ หมด แล้วก็ตั้งต้นใหม่ เพื่อเป๋นก๋านย้ำเตือนหื้อเฮาต้านตังหลายได้ฟังกั๋นเป๋นลำดับไป วันอังคารเป๋นอย่างใดก็พึงตั้งอกตั้งใจ๋ กะเดี่ยวก็ฟังกั๋นไปเน่อ เบื้องแรกนี้ก็ปากั๋นไหว้พระสวดมนต์สักเล็กสักน้อย เหียก่อนว่า กราบ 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 อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบ มาตาปิตะโร วันทามิ กราบ คุณูปการโร วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ เรียบร้อยก็อาราธนาเจิญเตวดาว่า สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน คามะวัตถุมิ เขตเต ภุมมะถาทะโย จะตุโลกะปะราชา ยะมะราชา อินโท เวสสุวรรณราชา ยะมะราชา อินโท เวสสุวรรณราชา อริยะเมตตะโย โพธิสัตถาวะกาทะโย อริยะสาวกา จะ ปุถุชนา กัลยาณา จะ สัมมาทิฏฐิ เยวะ พุทเท ปะสันนา ธัมเม ปะสันนา สังเฆ ปะสันนา พุทเท สะคะระวา ธัมเม สะคะระวา สังเฆ สะคะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสสมิงสุ จักกะวาเรสุ เทวะตา ยัง มุนิวะระวะจะนัง สาธะโว โน สุนันตุ ต้านผู้เจริญตังหลาย ผู้มีเมตต๋าจะแผ่ไมตรี โดยกึ๊ดว่าอานุภาพพระปริตรจุ่งมาปกปักฮักษาพระราชาผู้เป๋นเจ้าแห่งนรชน พร้อมทั้งราชสมบัติ พร้อมทั้งพระราชวงศ์ พร้อมด้วยเสนาอามาตย์มุขมนตรี แล้วอย่ามีจิตใจ๋ฟุ้งซ่าน ตั้งใจ๋สวดพระปริตรเต๊อะ อันว่าเตวดาอันในจักรวาลตังหลายจะมาประชุมจุมนุมกั๋น ณ สถานตี้วัดก็ดี บ้านเฮาต้านตังหลายก็ดี ตี้ฟังรายก๋านนี้ จุบ้านจุจอง จุหอจุเฮือน ข้าพเจ้าอาตมาภาพจักอัญเจิญหมู่เทพยดา ซึ่งสถิตอยู่ในชะกามาวจรสวรรค์ อยู่ในกามภพ อยู่ในรูปภพ อยู่ในโสรมหาพรหม แหมทั้งเจ้าสิ่งสถิตอยู่ในภูผาห้วยเหวและคูหา ดอกคีรี อยู่ในอากาศวิมานมาศมนเทียนทอง สิงสถิตอยู่ในก่อแก้วเมืองหลวงและนครใหญ่น้อย สิงสถิตอยู่ในเคหสถานบ้านน้อยเมืองใหญ่ทั่วทุกชนบท สิ่งสถิตปรากฏในโรงศาลพระภูมิเจ้าตี้เทวา ข้าพเจ้าขออัญเจิญหื้อเร่งรีบเข้ามาในเวลาวันนี้ หื้อพร้อมกั๋น แหมทั้งเทพยดาเจ้าซึ่งสถิตอยู่ในห้วยหนองคลองบึงบางแม่น้ำน้อยใหญ่นะ ทุกสายไปพฤกษาทุก หย่อมหญ้าระดาวันตี้เสมอกั๋นก็ดี บ่เสมอกั๋นก็ดี ใช่แต่เท่านั้น เมื่อใดทั้งยักขา คนธรรพ์ ครุฑ นาค ปรมัย ไอสวน แม่ธรณี เจ้าตี้ ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาดเมียดหมายตาน แหมทั้งเทพยดาเจ้าซึ่งสถิตอยู่ในตี้สถานในตี้ในก๋านทุกเมื่อ ข้าพเจ้าตังหลายขออัญเจิญเข้ามายังสำนักแห่งปราชญ์อาจดำรงสำแดงธรรม ดูกราท่านสัปปุริสบุตร พุทธบริษัทตังหลาย ตึงญิงตึงจายละลำแล้วแถวเฒ่า เถิงเวลาฤกษ์งามยามดี ข้าพเจ้าขออัญเจิญเข้ามาสดับฮับฟังพระสัทธรรมพร้อมกั๋น ดูก่อนท่านผู้ประเสริฐยอดยิ่งกว่าบุรุษ กว่ามนุษย์และเตวดา ข้าพเจ้าขออัญเจิญมาประชุมหื้อพร้อมเพรียงกั๋นในสถานตี้นี้เต๊อะ ข้าพเจ้าขออัญเจิญหื้อเข้ามาสดับฮับฟังพระสัทธรรมพร้อมกั๋น ดูก่อนท่านผู้ประเสริฐยอดยิ่งกว่ามนุษย์และเตวดา ข้าพเจ้าขออัญเจิญมาประชุมจุมนุมพร้อมเพรียงกั๋นในสถานตี้นี้เต๊อะ ต่อไปก็เจริญพุทธมนต์เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตญาโณ ธัมโม โลกุตตโร นะวะ สังโฆ มัคคะพะละโท จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะสัตโต ปาปะกะโห ตุสุปิณัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะสัตโต ปาปะกะโห ตุสุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะสัตโต ปาปะกะโห ตุสุปิณัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณะสะสัตโต ปาปะกะโห ตุสุปิณัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ ต่อไปก็สวดธรรมจักกัปปวัตตนสูตรเน่อ อะนุตตะรัง อะภิสัมโพธิง สัมพุชฌิตวา ตถาคะโต ปัทมัง ยัง อะเทเสสิ ธัมมะจักกัง อะนุตตะรัง สัมมาเทวะ ปะวัตเตนโต โลเก อะปะฏิวัตติยัง ยะถาคะตา อุโภ อันตา ปะฏิปัตติ จะ มัชฌิมา จะตุสวาริยะ สัจเจสุ วิสุทธัง ญาณทัสสะนัง เทสิตัง ธัมมะราเชนะ สัมมาสัมโพธิกิตตะนัง นาเมนะ วิสุทธัง สุตตัง ธัมมะจักกัปปะวัตตะนัง ไวยากะระณะปาเทนะ สังคีตันตัง พะนามะเส เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา พาราณะสียัง วิหะระติ อิสิปะตะเน มิคะทะเย ตะระโข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา Pabbajitena na sevitabbā, yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā jarāpi dukkhā maraṇampi dukkhaṃ sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho piyehi vippayogo dukkho yampicchaṃ na labhati tampi dukkhaṃ saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatratatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvitanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Yāvakīvañca me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ na suvisuddhaṃ ahosi. Neva tāvāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Yato ca kho me bhikkhave imesu catūsu ariyasaccesu evantiparivaṭṭaṃ dvādasākāraṃ yathābhūtaṃ ñāṇadassanaṃ suvisuddhaṃ ahosi. Athāhaṃ bhikkhave sadevake loke samārake sabrahmake sassamaṇabrāhmaṇiyā pajāya sadevamanussāya anuttaraṃ sammāsambodhiṃ abhisambuddho paccaññāsiṃ. Ñāṇañca pana me dassanaṃ udapādi akuppā me vimutti ayamantimā jāti natthi punabbhavoti. Idamavoca bhagavā. Attamanā pañcavaggiyā bhikkhū bhagavato bhāsitaṃ abhinanduṃ. Imasmiñca pana veyyākaraṇasmiṃ bhaññamāne āyasmato Koṇḍaññassa virajaṃ vītamalaṃ dhammacakkhuṃ udapādi yaṅkiñci samudayadhammaṃ sabbantaṃ nirodhadhammanti. Pavattite ca bhagavatā dhammacakke bhummā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Bhummānaṃ devānaṃ saddaṃ sutvā cātummahārājikā devā saddamanussāvesuṃ. Cātummahārājikānaṃ devānaṃ saddaṃ sutvā tāvatiṃsā devā saddamanussāvesuṃ. Tāvatiṃsānaṃ devānaṃ saddaṃ sutvā yāmā devā saddamanussāvesuṃ. Yāmānaṃ devānaṃ saddaṃ sutvā tusitā devā saddamanussāvesuṃ. Tusitānaṃ devānaṃ saddaṃ sutvā nimmānaratī devā saddamanussāvesuṃ. Nimmānaratīnaṃ devānaṃ saddaṃ sutvā paranimmitavasavattī devā saddamanussāvesuṃ. Paranimmitavasavattīnaṃ devānaṃ saddaṃ sutvā brahmapārisajjā devā saddamanussāvesuṃ. Brahmapārisajjānaṃ devānaṃ saddaṃ sutvā brahmapurohitā devā saddamanussāvesuṃ. Brahmapurohitānaṃ devānaṃ saddaṃ sutvā mahābrahmā devā saddamanussāvesuṃ. Mahābrahmānaṃ devānaṃ saddaṃ sutvā parittābhā devā saddamanussāvesuṃ. Parittābhānaṃ devānaṃ saddaṃ sutvā appamāṇābhā devā saddamanussāvesuṃ. Appamāṇābhānaṃ devānaṃ saddaṃ sutvā ābhassarā devā saddamanussāvesuṃ. Ābhassarānaṃ devānaṃ saddaṃ sutvā parittasubhā devā saddamanussāvesuṃ. Parittasubhānaṃ devānaṃ saddaṃ sutvā appamāṇasubhā devā saddamanussāvesuṃ. Appamāṇasubhānaṃ devānaṃ saddaṃ sutvā subhakiṇhakā devā saddamanussāvesuṃ. Subhakiṇhakānaṃ devānaṃ saddaṃ sutvā asaññisattā devā saddamanussāvesuṃ. Asaññisattānaṃ devānaṃ saddaṃ sutvā vehapphalā devā saddamanussāvesuṃ. Vehapphalānaṃ devānaṃ saddaṃ sutvā avihā devā saddamanussāvesuṃ. Avihānaṃ devānaṃ saddaṃ sutvā atappā devā saddamanussāvesuṃ. Atappānaṃ devānaṃ saddaṃ sutvā sudassā devā saddamanussāvesuṃ. Sudassānaṃ devānaṃ saddaṃ sutvā sudassī devā saddamanussāvesuṃ. Sudassīnaṃ devānaṃ saddaṃ sutvā akaniṭṭhakā devā saddamanussāvesuṃ. Etaṃ bhagavatā Bārāṇasiyaṃ Isipatane migadāye anuttaraṃ dhammacakkaṃ pavattitaṃ appaṭivattiyaṃ samaṇena vā brāhmaṇena vā devena vā mārena vā brahmunā vā kenaci vā lokasminti. Itiha tena khaṇena tena muhuttena yāva brahmalokā saddo abbhuggacchi. Ayañca dasasahassī lokadhātu saṅkampi sampakampi sampavedhi. Appamāṇo ca oḷāro obhāso loke pāturahosi atikkammeva devānaṃ devānubhāvaṃ. Atha kho bhagavā udānaṃ udānesi: Aññāsi vata bho Koṇḍañño, aññāsi vata bho Koṇḍaññoti. Itihidaṃ āyasmato Koṇḍaññassa Aññākoṇḍañño tveva nāmaṃ ahosīti. Dhammacakkappavattanasuttaṃ niṭṭhitaṃ. Koṇḍañño Bhaddiyo Vappo Mahānāmo ca Assaji ete pañca mahātherā pañcavaggīti vuccare ti. อันนี้เป๋นก๋านสังวาสสวดสาธยายธรรมจักกัปปวัตตนสูตร ต่อไปก็สวดเมตต๋าหลวงเน่อ Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā. Ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. เอาละ ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย ได้ยินก๋านสังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ก็ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเน่อ คืนนี้ก็จะได้เตสนาธรรมเรื่องแม่ฮ้าง 32 ผัว ก่อนตี้จะอู้เรื่องแม่ฮ้าง 32 ผัว ก็จะได้อู้เรื่องของพระพุทธรูปปางประจำวันอังคารนะ สิทธิการิยะ ท่านว่าหญิงชายใดเกิดวันอังคาร ท่านให้บูชาพระพุทธรูปปางอสุรินทราหู หรือปางพุทธไสยาสน์ทุกๆ วันสม่ำเสมอ หรือทุกวันอังคารอย่าได้ขาด ชีวิตของท่านผู้บูชาจักเจริญด้วยสิริมงคล โชคลาภ ยศ ตำแหน่ง จื้อเสียง ความสุข ประกอบธุรกิจงานใดๆ ก็มีแต่เพิ่มพูนผลกำไร ลูกน้องมิตรบริวาร ตั้งอยู่ในความซื่อสัตย์ บ่คดบ่โกง มีแต่เสริมหื้อธุรกิจเจริญก้าวหน้า หมั่นปู๋จาทุกวัน พระคุณเจ้าจะจ้วยดับฮ้อนหื้อร้อนรุ่ม กระวนกระวายหื้อลดน้อยถอยลง ลดดีกรีของโทสะหื้อบางเบาลงอ่อนลง แม้หากจะมีคนปองร้ายหื้อโต้ษ ผลแห่งความชั่วร้าย ก็จะย้อนไปหาเขาคืน ไปหาตี้คนเดิมตี้อื่น สัมมาตี้ใดสัมไปตี้นั้น อิติปิโสภะคะวา สัมมาตี้ใดสัมไปตี้นั้น โมบ่ฮู้ โมบ่หัน ผู้ใดทำคุณแก่เรา ผู้นั้นจุ่งได้รับคืนไป เตี้ยงแต๊แด่เต๊อะ เนี่ย เปิ้นว่าจาอั้นนะ อิติปิโสภะคะวา สัมมาตี้ใดสัมไปตี้นั้น โมบ่ฮู้ โมบ่หัน ผู้ใดทำคุณแก่เฮาก็ขอหื้อเจริญก้าวหน้า ผู้ใดทำอกุศลแก่เฮาขอหื้อย้อนปิ๊กไปดั่งเดิม บ่ฮับก็ขอหื้อย้อนไปดั่งเดิม มาตางไหนไปตางนั้น เตี้ยงแต๊แด่เต๊อะ นี่นะ อิติปิโสภะคะวา สัมมาตี้ใด สัมไปตี้นั้น โมบ่ฮู้ โมบ่หัน ผู้ใดทำอกุศลเจตนาแก่เฮา ขอมาตางใดขอไปตางนั้น เตี้ยงแต๊แด่เต๊อะ ว่าจานั้น อันนี้ก็คือเปิ้นฮ้องว่าอิติปิโสสะต๊อน นอกจากนี้ยังจ้วยเสริมสร้างสติสัมปชัญญะเป๋นอย่างดี จ้วยหื้อเขาระวัง เฮาระวัง หน้าระวัง หลังระวัง ข้างระวัง บนระวัง ลุ่มนะ ระลึกรู้ทันอารมณ์ต่างๆ ตี้มากระทบสัมผัสโดย พระปางอสุรินทราหู เป๋นพระพุทธรูปดำรงอิริยาบถบรรทมตะแคงขวา สีหไสยาสน์ บนแท่นบรรทม รับพระเนตรทั้งสองข้าง พระเศียรหนุนพระเขนยนะ หนุนหมอน พระหัตถ์ขวาทรงหงายบนพระเขนย รองรับพระเศียร พระหัตถ์ซ้ายวางราบไปต๋ามพระปรัดนะ พระปรัดเบื้องซ้าย สี่ข้าง หรือลำตั๋วด้านซ้าย พระปางอสุรินทราหูสร้างขึ้นจากพุทธจริยา ต๋อนตี้พระพุทธเจ้าโปรดอสุรินทราหู โดยขณะนั้นพระพุทธองค์ทรงดำรงอยู่ในพระอิริยาบถนอน หรือบรรทมตะแคงขวา ดุจดั่งราชสีห์เนรมิต พระองค์ใหญ่กว่าอสุรินทราหู สมัยนึ่งพระพุทธเจ้าประทับจ๋ำพรรษาตี้วัดเชตวัน อสุรินทร์สหายคนสนิทของท้าวเวปปจิตผู้เป๋นอาจอมอสูร ได้ยินได้ฟังกิตติศัพท์ พลังอำนาจอัศจรรย์ต่างๆ ของพระพุทธเจ้า จากเหล่าเทพยดาพรหมตี้ปากั๋นไปเฝ้าทุกๆ เจ๊า ทุกๆ กลางวัน ทุกๆ เมื่อค่ำ ยามคืนจึงกึ๊ดอยากจะหันพระ และจะไปสัมผัสด้วยสองต๋าของต๋นชัดๆ แต่ทั้งหมดก็ได้แค่เพียงคิด คิดแล้วก็คิดแถม คิดบ่ตก เพราะมันติดตรงตี้มานะทิฐิ ทั้งกล้าทั้งแข็ง คิดว่าต๋นมีรูปร่างใหญ่โตมโหฬาร และเก่งกว่าพระพุทธเจ้าหลายขุมยึดเอาไว้ คันกึ๊ดจะไปหาพระพุทธเจ้าทีไร ทิฐิมานะอุบาทว์ต่างๆ ก็แวบขึ้นมาทุกที สมณะโคดมเป๋นคนธรรมดาธรรมดา ร่างกายก็เล็กกระจิ๊ดลิด ปัญญาก็น้อยนิด จะหื้อเฮาเข้าหาสนทนาตวย ก็ดูจะบ่เหมาะ แหมอย่างคันเฮาเข้าไปหามันก็ช่างน่าลำบาก ยากเสียกะไร ไหนจะต้องก้มหน้ามาอู้ตวย คงเมื่อยคอน่าดู แหมทั้งตั้งแต่เกิดมาจากต๊องแม่ก็บ่เกยก้มหัวหื้อใผ ประนมกรต่อใผตวย พร่ำไปพร่ำมา แต่เมื่อเหล่าเทพยดาพระพรหมมาเล่ากรอกหูตึงวันตึงวัน มันก็บ่สะกิดต่อมอยาก จ๋นอดทนรนบ่ไหว ความอยากแฝงด้วยทิฐิมานะทะลักออกมาพรั่งพรูออกมา ในคืนวันนึ่งอสุรินทร์จึงตัดสินใจ๋เฝ้าพระพุทธเจ้า โดยหาโอกาสเหมาะๆ บ่มีใผหันใผฮู้ เพราะถ้าใผหันเข้าก็จะกล่าวว่าคนจะเข้าใจ๋ผิดเอาไปพูดว่า แม้กระทั่งอสุรินทราหู ผู้มีรูปร่างใหญ่ประหนึ่งภูเขายังต้องไปหาพระพุทธเจ้า แต่ขณะจิตทุกห้วงอารมณ์ของจอมสุรินทร์นั้น พระสัพพัญญูพุทธเจ้าทรงรู้แจ้งหันชัด จึงประทับบรรทมบนพระแท่น รอก๋านเข้ามาของจอมอสุรินทร์ เมื่ออสุรินทราหูจวนถึงตี้ประทับพระพุทธนรนาถ ก็ทรงทำปาฏิหาริย์เนรมิตก๋ายของพระองค์ใหญ่กว่าอสุรินทร์หลายเท่าพันทวี ทันทีอสุรินทร์มาถึงก็สอดสายต๋าไปมาซ้ายขวาหาพระพุทธเจ้า แต่อนิจจายังไงก็หาบ่เจอ จ๋นออกอาก๋านท้อ พระพุทธเจ้าจึงทักทายด้วยพระสุรเสียงว่า เราอยู่นี่อสุรินทร์นะ เราอยู่นี่อสุรินทร์ อสุรินทร์หันไปทางต้นเสียงทันนั้นทันที แต่ต้องตกตะลึง แม้แต่พระบาททั้งสองของพระพุทธเจ้า ยังสูงใหญ่กว่าต๋นหลายเต้า หลายต่อหลายเต้า ขณะนั้นทิฏฐิมานะตี้แสดงความกร่าง ถือตั๋วนักตั๋วหนาก็คลายไป ความอัศจรรย์ปลาบปลื้มไปเข้ามาแทนตี้ เขาได้ทำอภิวาทกล่าวสรรเสริญพระพุทธองค์อเนกประก๋าน นี่ก็คือตี้มาของพระพุทธรูปปางอสุรินทราหู นอนตะแคงขวา หลับพระเนตร บ่ได้มืนต๋า บทตี้นิยมสวดกั๋นในพระพุทธรูปปางนี้ก็คือบทขัตติกรณียเมตตสูตร บ้างก็เรียกว่าคาถาเมตตามหานิยม หรือคาถามหาเมตตามหานิยม คาถาสยบผี คาถาทำหื้อผีฮัก แม่นเป๋นคาถาตี้พระพุทธเจ้าได้ประทานแก่ภิกษุหมู่นึ่งตี้เข้าไปในป่าจ๊าเพื่อปฏิบัติกรรมฐาน สาเหตุตี้ต้องประทานคาถานี้แก่เหล่าภิกษุนั้น เนื่องจากว่าก่อนหน้านั้น ภิกษุกลุ่มดังกล่าวได้เข้าไปปฏิบัติกรรมฐานในป่าจ๊า ต่างรูปต่างจับจองตี้ต้นไม้ใหญ่ อาศัยร่มเงาของรุกขชาติ เป๋นตี้บำเพ็ญสมณธรรม เป๋นธรรมดาต้นไม้ใหญ่มักจะมีเจ้าตี้ ผีเจ้าตี้เนาะ เตวดาเจ้าตี้ รุกขเทวดาอาศัย ณ ตี้นี้ก็เช่นกั๋น รุกขเทวดาบนต้นไม้แต่ละต้นหันท่านผู้ทรงศีล ก็เกิดจิตดีงามว่า ถ้าพวกเรายังสถิตบนต้นไม้ โดยตี้พระคุณเจ้าอยู่เบื้องล่าง เห็นจะเป๋นก๋านบ่บังควร แถมอย่างนึ่งพระคุณเจ้าคงอยู่ชั่วคราวอีกบ่เมิน คงจักปากั๋นหลีกไปอยู่ตี้อื่น แต่เหตุก๋ารณ์บ่ได้เป๋นไปต๋ามคาด หลายวันต่อมา พระเหล่านั้นก็ยังบ่ออกจากป่า ทำหื้อรุกขเทวดาตังหลายต้องเดือดร้อน ทั้งลูกทั้งหลานไร้ตี้อยู่ บ่ฮู้จะทำอย่างใด จะทำร้ายท่านก็กั๋วบาปนัก จึงกึ๊ดหาอุบายแกล้งหมายหื้อท่านตกใจ๋กั๋วแล้วเผ่นหนีไปเท่านั้น แล้วปฏิบัติก๋ารผีหลอกพระก็เริ่มขึ้น หมู่เขารวมตั๋วกั๋นเป๋นผี หัวขาดพ่อง ตาลกตาหล่อนพ่อง ตาโบ๋ ตาทะลก ตาถลนพ่อง แลบลิ้นยาวเปื้อนเฟื้อยแพรบๆ ไปๆ มาๆ เนาะ พระเหล่านั้นปอเจอไม้นี้ก็รีบออกจากป่า มุ่งไปสู่เชตวันเข้าพระพุทธเจ้า ซึ่งพระพุทธเจ้าได้ตรัสสรุปว่า เป๋นเพราะพวกเธอบ่เอาอาวุธไปด้วย อาวุธตี้ว่านั้นก็คือกรณียเมตตสูตรนั่นเอง เมื่อภิกษุเหล่านั้นเรียนกรณียเมตตสูตรแล้ว ก็กลับเข้าป่านั้นดั้งเดิม แต่ก๋านเข้าป่าครั้งนี้ เตวดาตังหลายต่างก็กุลีกุจอต้อนฮับปฏิสันถารอย่างดี บ่มีเตวดาต๋นไหนกึ๊ดฮ้ายต่อพระเลย ก็เนื่องจากมาจากกรณียเมตตสูตร ตี้ภิกษุเหล่านั้นจะสวดทุกคืนทุกวัน เทวดาตังหลายได้ยินได้ฟังทุกคืนก็มีจิตเลื่อมใส แช่มชื่นร่าเริงเป๋นลำดับ เปิ้นมีบทสวดเอาไว้ อาตมาภาพจะสวดนำ สวดหื้อญาติโยมฟังสามจบเนาะ ปกติเปิ้นสวดแปดจบ เอาพระพุทธพระธรรมพระสงฆ์เนาะ ยัสสานุภาวะโต ยักขา เนวะ ทัสเสนติ ปิงสะนัง ยัมหิ เจวานุ ยุญชันโต รัตตินติวา มะทันติโต สุขัง สุปะติ สุโต จะ ปาปัง กิญจิ นะ ปัสสะติ เอวะมาติ คุโณ เปตัง ปะริตตันตัง ภะนามาเห กะระณียะมัตตะกุสะเลนะ ยันตัง สันตัง ปะทัง อภิสะเมจจะ สะโก หุชุ จะ สุหุชุ จะ สุวาโจ จะ สะมุทุ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สัลละหุกะวุติ สันตินทะริโย จะ นิปะโก จะ อัปปะกัปโป กุเลสุ อะนะนุกิโต นะจะ คุทัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตตะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปานะภูตาติ ตัสสะวะ ถาวะระวะ อะนะวะเสสะ ทีฆะวะ เย มะหันตา วะ มัชฌิมะ รัสสะกา อะนุกาตุรา ทิฏฐาวะ เย จะ อะทิฏฐา เย จะ ทูเร วะสันติ อะวิทูเร ภูตาวา สัมภะเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุเปทะ นะติมัญเญทะ กะตะจินัง กิญจิ ปะยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิจฉายะ มาตา ยะถา นิยัง ปุตตัง อายุสา เอกะปุตตะ manurakkhe evampi sabbabhūtesu mānasaṃ bhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasaṃ bhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ yamhi cevānuyuñjanto rattindivamatandito sukhaṃ supati sutto ca pāpaṃ kiñci na passati evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca subharo ca appakicco ca sallahukavutti santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe evampi sabbabhūtesu mānasaṃ bhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ yamhi cevānuyuñjanto rattindivamatandito sukhaṃ supati sutto ca pāpaṃ kiñci na passati evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca sakko ujū ca suhujū ca suvaco cassa mudu anatimānī santussako ca subharo ca appakicco ca sallahukavutti santindriyo ca nipako ca appagabbho kulesu ananugiddho. Na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe evampi sabbabhūtesu mānasaṃ bhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasaṃ bhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ บทสวดกรณียเมตตสูตรสามจบ หื้อญาติโยมสาธุชนได้ฟังเน่อ Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbasaṅghānubhāvena sadā sotthī bhavantu te. เรียบร้อย สวดกรณียเมตตสูตร หื้อญาติโยมฟัง เมตตาคาถา หื้อญาติโยมฟังเน่อ ต่อไปก็จะเตสนาธรรมเรื่องแม่ร้าง 32 ผัว ประมาณต๋ามสมควรแก่เวลาเน่อ ตั้งอกตั้งใจ๋ฟัง เป๋นจาใดว่าแม่ฮ้าง 32 ผัว เป๋นจาใดก็ตั้งใจ๋ฟังกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อารามเม อะถะโข สะ ปาราณสียัง วิหะระติ สาธะโว ดูราสะปุริสะตังหลาย ตึงญิงตึงจาย ละลำแล้วแถวเฒ่า ตี้ตั้งใจ๋ฟังรายก๋านเสียงธรรม ก่อนหลับต๋า วิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ 104.50 ศรัทธาสัพพัญญู พระพุทธเจ้าแห่งเฮาต้านตังหลาย เมื่อยังทรมานอยู่สำราญ ในป่าเจตวันอาราม อันมีตี้จิ่มใก้เวียงสาวัตถี ราชธานี กาละยามนั้น ส่วนเจ้าภิกขุตังหลายก็มาปากตานเจียรจา เซิ่งกั๋นไปมาในธรรมสภา สภากศาลาว่า สัตว์โลกตังหลายเกิดมานี้ ลางเตื้อก็ได้เถิงสุขเป๋นพญาใหญ่ แต่ต้านก็มีแล ลางคาบเกิดมาหาอันจักกิ๋นจักนุ่ง จักใบ้ก็ยาก ศรัทธาสัพพัญญูต๋นมีสรีโพโสภาคยะอันงามกว่าคนและเตวดาตังหลาย อันยังอยู่ในคันธกุฎี พระก็เสด็จลีลามาสู่ในธรรมสภา สภากศาลา เจ้าภิกขุต๋นโจทนากั๋นไปตันแล้ว พระตถาคตะก็มาจวนใส่เสียก็นี้จา ใส่เสียนี้จา ยามนั้นเจ้าภิกขุต๋นฉลาด โดยโวหารนมัสการขาบไหว้ว่า ข้าแต่พระพุทธเจ้าสัพพัญญูต๋นเป๋นครู ผู้ข้าตังหลายก็มาเจียรจาด้วยกำว่าอันนี้ สันนี้ก็มีแล ยามนั้นพระพุทธเจ้าต๋นองอาจก็มีลักษณะอันงาม ยิ่งโยชน์ก็ปากั๋นมีปากอันแดงงาม เป๋นดั่งภารัตนกัมพล มีรัศมีรังสีตุ๊กแห่งตุ๊กปาย ก็กล่าวว่า กาละ ภิกขุตังหลายเหย ในอดีตะล่วงแล้วยังมีพระพุทธเจ้าต๋นนึ่งจื้อว่ากัสสปะ มาสั่งสอนสัตว์โลก กับตังเตวโลก ใจ๋ๆ ก็มาตั้งศาสนา 5,000 วรรษา ทั่วสกลชมพูทวีปตังมวล เมืองปาราณสีเป๋นใหญ่กว่าเมืองตังหลาย เป๋นรุ่งเรืองงาม เตียนย่อมประกอบไปด้วยคหปติเศรษฐีป้อก๊ามากนัก ปรากฏว่าเมืองตังหลายมีเสียงจ๊าง มีเสียงจ๊างมาฮ้องหิแหน แสนสะเคียน ฮ้องรถ เสียงรถกงเกวียนตังหลายสนั่นกองโคนโห่ฮ้องนันเนือง จ๊างขับจ๊างฟ้อนเด็กน้อยสาวจี นางเฒ่าแก่ หลวงหลายบ่อาจจักคณนานับได้ล้วนพญา ส่วนพญาใหญ่ปาราณสีก็คือคนตังหลายเล่นมโหรสพ ในเวียงตี้นั้นบ่ขาดสายสักวันสักคืนหั้นแล กาละยามนั้นยังมีมหาเศรษฐีผู้นึ่ง มีเข้าของประมาณว่า 80 โกฏิ เป๋นตี้ฮักเป๋นตี้จ๋ำเริญใจ๋ แก่พญาปาราณสีมากนัก สาปิ ส่วนนางเมียเศรษฐีก็ทรงครรภ์ได้ 10 เดือน บัวระมวลแล้วก็ผาสูติได้ลูกญิงผู้นึ่ง นางกุมารีก็จ๋ำเริญทา จ๋ำเริญก๋านขึ้นใหญ่ อายุว่าได้ 10 ปี๋ คนตังหลายฮ้องเรียกว่าลูกเศรษฐี ว่าอั้น สุตั๋วนางเศรษฐีบ่ได้ใจ้จื้อไว้เตื้อ ยามนั้นนางกุมารีอายุได้ 15 ปี๋ นางก็มีใจ๋มักใค่ได้เครื่องประดับ อันสมควรแห่งต๋นเกิดมาเป๋นขกูลเศรษฐี นางกุมารีก็กล่าวว่า ข้าแต่แม่เจ้า ข้าใค่ประดับต๋นตั๋วต๋ามอันเป๋นลูกเศรษฐีจะแลนา สาปิ ส่วนนางแม่เศรษฐีผู้นั้น ต๋นเป๋นแม่ก็เข้าไปสู่สำนักแห่งสามิกาผัวฮักแห่งต๋นแล้วก็ไหว้ว่า วันนี้ลูกแห่งเฮามีใจ๋ใค่ประดับต๋นอันนาเกิดมาเป๋นลูกเศรษฐี ว่าอั้น ยามนั้นเศรษฐีต๋นป้อได้ยินกำสันนั้นก็มีใจ๋จุ่มจื้นยินดี แล้วก็เข้าไปเตเลือกเอาทุกหลีด ทุกหีดทุกเล่ม แล้วก็นำมาประดับลูกญิงแก๋วแก้วแห่งต๋น ตั้งแต่ขะหม่อมปายบนหัวแผวลอดปาตา ต ตี๋นตังสองเบื้อง บ่หื้อหลอใน บ่หื้อหลอในนั้นแล เศรษฐีต๋นป้อและแม่มารดาก็มานับก้าคำและเสื้อผ้าประดับลูกต๋นเสี้ยง 7,000 คำก็มีแล ยามเมื่อประดับตกแต่งตั๋วงามดีแล้ว ก็มาเบิกระวายสาลีใส่ จื้อว่า สัตตวรรณาภิ และด้วยว่า ก็มีใจ๋ฮัก ก็ภิว่าจักเรียกต๋ามโวหารว่านาง 7,000 คำว่าอั้น ตโตปะรัง แลกแต่นั้นไปปายหน้า เศรษฐีต๋นป้อก็ตั้งอยู่ในตามเขตอายุแห่งต๋น กันจุติต๋ายจากเมืองคน ก็เอาต๋นไปเกิดในจั๊นฟ้าตาวติงสา ละนางกุมารีอยู่กับนางแม่เศรษฐีแห่งต๋นเถิงวันถ้วนเจ็ด มารอดดั่งอั้น นางแม่เศรษฐีก็มาจุติต๋ายจากเมืองคนแถมเล่า นางก็ได้ไปเกิดในจั๊นฟ้า ไปอยู่กับเศรษฐีผัวแห่งนางก็มีวันนั้นแล นางสุวรรณากุมารีก็เต้าอยู่ผู้เดียว หากทรงสัมปัตติมากนัก ประมาณว่า 80 โกฏิก็มีแล ยังมีวันนึ่งไส้ นางสุวรรณาก็มาพิจารณา ร่ำเปิงว่า เข้าของแห่งกูก็มีประมาณเต้านี้ บ่ควรอยู่เยียะหื้อตุ๊กข์ยากเจ้นเต๊อะ กูผู้นึ่งผู้เดียวหากอยู่ บ่มีกู้อยู่ปอซองนี้ก็บ่ดีแล กูนางควรหาสามิกามาเป๋นเจ้าเป๋นผัว คันว่าผัวบ่ฟังกำแห่งกู ก็จักกำจัดละ กำจัดล้างเสียนา แม่นว่าได้ผัวเป๋นสาว มันก็บ่ฟังกำกู ก็จะล้างเสียเสี้ยงจะจะแลนา กันนางคะนิงใจ๋สันนี้แล้วก็มาเร่งหา ปะห้างประดับประดาเนื้อตั๋วแห่งนางแล้ว กันปุคคละจายผู้ใดมากาย มาแอ่วหานางก็เยียะมายา ซอมสู่เขตเข้าใก้ ยามเมื่อนางได้ผู้จายมาเป๋นผัวแล้ว นางก็บ่ยินดี นางก็เต้าประดับตั๋ว เนื้อตั๋วคิงนางแล้ว ลวดหนีไปสู่มหรสพ แอ่วหาบ่าวหนุ่มน้อยตังหลาย นางแอ่วไปพับจุแห่ง กันเถิงยามค่ำมาแล้ว นางจึงจักคืนมาสู่เฮือนต๋น ยามเมื่อนางเตียวมาเถิงคันไดเฮือน นางก็ตืบตี๋น ขนาผัวแห่งต๋น ก๋านหอก๋านเฮือนว่า และปั่นฝ้ายต่อหูก นางก็บ่กึ๊ดฮอด แม่นยามกิ๋นข้าวแล้ว กันกิ๋นบ่ปออิ่มต๊อง นางก็ก๋ำเอาถ้วยต่อยกั๊วเข้า ถ้วยก็แตกมาง บิ่นบางเป๋นผง นางสุวรรณากล่าวต่อผัวแห่งต๋นว่า มึงบ่ใค่เลี้ยง กูก็จักฮ้างมึงเสียบัดเดี๋ยวนี้แลนา กันก้าอันฮ้างมึง กูก็บ่กั๋วเสียเงิน กูมี 80 โกฏิลวงลายบ่น้อยจะแลนา ตะตาปุริโส ส่วนจายผู้เป๋นผัวนั้น ก็อดอยู่บ่ได้ ลวดหนีไปเสียจากนางก็มีแล กาละเมื่อนางสุวรรณาได้ฮ้างผัวต๋นดั่งอั้น มโนจิตโต อันว่าจิตแห่งนางแม่ฮ้าง ก็เวทนาใค่ได้ผัวแหมเล่าอยู่ใจ๋ๆ นั้นแล นางก็เอาวัตถุเงินคำไปแลกซื้อเกลือพริก จิ๊นเนื้อและหลัว ตังข้าวป๋าอาหาร นางก็ไปซื้อแลกมากิ๋นจุประก๋าน เหตุนางบ่ได้เยียะนา กระตำไฮ่ใส่สวน สุดแต่พริกและหลัว นางก็เอาวัตถุไปซื้อแถมมากิ๋นจุเยียงจุประก๋าน ก็มีแล ยังมีในวันนึ่ง นางก็เหลียวหันใส่จายผู้นึ่งหาบคามาเตียวก๋ายเฮือนนางแม่ฮ้าง มันก็ยกซอย สังวาลกำแห่งต๋นคือว่า ดูราจายหนุ่มจักหาบคาไปมงแป๋งสังจา จุ่งมาแว่เฮือนคายามนึ่งก่อนเต๊อะ ว่าอั้น จายผู้นั้นก็ขึ้นสู่บนเฮือนนางแม่ฮ้าง ก็กล่าวว่า ซอยสังวาลอันนี้มีมาแต่เจ้นป้อแม่แห่งคาแล แล้วนางก็ปากตันเจียรจาภาษาไหลไปมาโดยกำฮักสิเนหา อันควรปุถูกเนื้อเปิงใจ๋ จายผู้นั้นลวดอยู่เป๋นผัวแห่งนางสุวรรณาแม่ฮ้าง ลูกแห่งเศรษฐีนั้นแล เถิงได้ 7 วันล่วงแล้ว นางลวดหน่ายมีใจ๋ใค่เป๋นแม่ฮ้างอยู่ใจ๋ๆ อยู่บ่นานเต้าใด นางก็ขับไล่จายผัวหนีไปแถมเล่าก็มีแล ส่วนจายผัวผู้นั้นก็ลวดหนีไปบ่อยู่ นางสุวรรณาแม่ฮ้างก็จกเอาวัตถุเงินคำไปแลกซื้อเอาข้าวน้ำโภชนะอาหาร มีต้นว่าหลัว น้ำมัน พริก เกลือ เหยื่อห้า นางก็เล็งหันแต่วัตถุเงินคำสิ่งเดียวกัน จักขงขวายหามาเติมแถมของเก่าอันป้อแม่ได้สร้างไว้แก่ต๋นก็บ่มี เต้าเอาวัตถุเก่าของป้อแม่แห่งต๋นออกไปจกจ่ายใจ๊จ่าย แล้วก็อันว่าเล่มสัมปติเงินคำเสื้อผ้าอาภรณ์ต่างๆ ก็ลวดซ้ำเสี้ยงไป ฝูงไก่อยู่ในเล้านางก็ฆ่ากิ๋นจ๋นเสี้ยงคก และมองยังก็บ่เอา นางก็บ่เอา เหตุว่าวัตถุไปแลกซื้อกิ๋นข้าวสาร กันว่านางใค่ได้ผัวนางก็เอาผัวใจ๊จ่าย กันว่านางใค่ฮ้างนางก็ฮ้างเสียอยู่ใจ๊จ่าย กันนางเวทนาผะใค่ได้ยามใด นางก็เอายามนั้น นางใค่ฮ้างผัวยามใด นางก็ฮ้างในยามนั้น นับแต่นางได้อายุได้ 15 ปี๋ ก็มาเถิงอายุ 30 ปี๋ นางก็มีผัวแล้ว 32 คน ว่าจานั้นแล ดูราสัปปุริสะตังหลาย จุ่งจักฟังนิยายผูกอันนี้ ดังกล่าวจี้ไปปายหน้าเต๊อะ ส่วนนางสุวรรณาเอาวัตถุเข้าของเงินคำ ออกไปจ่ายแลกซื้อเครื่องบริโภคข้าวป๋าอาหาร และจกจ่ายแลกซื้ออุปุริสะคนต๋าจายหนุ่มน้อยได้ 32 ผัว นางก็บ่ได้ริลอมมาสร้างต่อก่อเติมแถม ยามนั้นเข้าของ 80 โกฏิ อันป้อแม่เศรษฐีต๋ายละไว้หื้อแก่นางก็เป๋นอันสูญโญหมดเสี้ยงไป บ่หล่อข้างสักอันก็มีแล โจตะโก แม่นมีผู้มาโจทนาถามว่า เข้าของ 80 โกฏินั้น คนผู้เดียวมาจกจ่ายกิ๋นก็ลางกุมจีวิตต๋นแต่ดายก็หากแม่นแต๊แล เต้าว่าจักร้อนฮ้ายสังจา แม่นมีผู้มาถามดังอี้ เปิงกล่าวจี้ไขจาว่านางสุวรรณาผู้นั้นมันยินผมาทลาสา เมื่อยามกิ๋นปูกับปูน มันก็จ้างเคาะขอดตนปูน เมื่อนางกิ๋นข้าวก็จ้างเคาะแก๋นข้าว เมื่อยามแก๋งก็เคาะหม้อ แม่นยามอู้ฟู่ก็ส่อกำไปกำมา แม่นมีเป๋นดั่งฤๅจา แม่นว่าหมาและแมวยังเฮือนนางก็บุบก็ตี๋ บ่หื้อกิ๋นข้าวน้ำ แม่นยามเมื่อใดไปแอ่วตี้อื่น จักขึ้นเฮือนบันได เอาตี๋นตืบหัวขึ้นได้ แม่นเตียวบนเฮือนก็เล่น แล่นไปบนเฮือน กันผ่อหันกั๊วข้าวก็บ่มีสังจักกิ๋น ก็ตืบกั๊วข้าวก็ลวดแตกบางบิ่นไปพร้อมกับโดยจานจ้วย อาจารย์ถ้วยจ๊อน หม้อไหถะไลปากก็แตกม้างแตกสูญหาย แล้วนางก็เอาวัตถุเงินคำไปซื้อแลกมาใหม่แถมเล่า มันเกียจยามใดมันก็กระตำสันนี้ดังเก่าอยู่ไจ้ๆ อยู่บ่นานเต้าใดก็ลวดทะหลอดไล้ หาเสื้อผ้าสบายจักมานุ่ง จักมานุ่งสบายก็บ่ได้ แม่นสัมปติเข้าของเงินคำก็อนตรายหายสูญ เงินคำ 80 โกฏิบ่หลอข้างสักอันก็มีแล กาละยามนั้น นางยังมีเจ้าภิกขุต๋นนึ่งอยู่ในอารามใก้เวียงปาราณสี เจ้าก็เตียนย่อมไปบิณฑบาตเข้าทุกวันเป๋นนิจการบ่ขาด ส่วนนางสุวรรณาหอดไล่ผู้นั้นหาผ้าจักนุ่งจักใบบ่ได้ นางก็เข้าไปสู่อารามแห่งเจ้าภิกขุต๋นนั้น แล้วก็ไหว้เจ้าภิกขุว่า ข้าแต่เจ้าทรงศีล ละมลทินมาบวช ป๊นจากโต้ษในสงสาร ข้านี้ตุ๊กข์ผานไร้อยากกิ๋น ขินจะยากขิน ยากไร้ยากขินใจ๋ สุดแต่ผ้าจักนุ่งใบก็หาบ่ได้ ขอเจ้าศีลธรรมจุ่งปั๋นผ้าสบงเก่าผืนนึ่งแก่ข้าเต๊อะ นางกั๋วบ่ได้ผ้าสบงก็เต้าวิงวอนขอไจ้ๆ ด้วยประก๋านสันใด เจ้าภิกขุก็บ่ปากหั้นแล จึงกล่าวว่า ดูราเจ้าภิกขุ แม่นว่า เจ้าจักใค่กระตำเสมอดังผู้จายจาวเวียงก็ต๋ามใจ๋เต๊อะ แม้นว่าจักใค่จูบจมดมแก้มแห่งข้าก็ต๋ามใจ๋แห่งเจ้าเต๊อะ ข้าเต้าขอปันผ้าสบงเก่าแก่ข้าเอาไปนุ่งสิ่งเดียวเต๊อะ อัฏฐะเถโร สุตวา ยามนั้นเจ้าภิกขุได้ยินกำนางมากล่าว ใจ๋แห่งเจ้าก็บ่หวั่นไหวไปมา อุปมาเหมือนดั่งหินก้อนใหญ่อันบ่ควรไหวแต่แรงลม เจ้าภิกขุก็มารำเพิงในใจ๋ตนว่า นางผู้นี้ยากไร้มานั่งกล่าววิงวอน ขอผ้าสบงเก่าแห่งกูอยู่ใจ๋ๆ มันกั๋วบ่ได้มาถวายเนื้อตนแก่กูสันนี้จา ผิว่ากูปันผ้าสบงแก่นางมันแต๊ กูก็กั๋วเป๋นโต้ษอันนัก กันต๋ายก็จะได้ไปตกนรกสิ่งเดียว เหตุว่าผ้าแห่งอรหันตา นี่นาเป๋นบาปนักแต๊แล เว้นไว้แต่เจ้าทรงศีลสิ่งเดียว เจ้าภิกขุร่ำเปิงสันนี้แล้วจึงกล่าวว่า ดูกรานาง ผ้าสบงนี้เป๋นจ้อแห่งหน่ออรหันตาเจ้า ก็บ่ควรปันแก่นางจะแลนา นักปราชญ์เจ้าต๋นใดเอาผ้าอันเป๋นจ้อแห่งอรหันตาเป๋นปันแก่คนผู้ทุกข์ไร้เข็ญใจ๋ ก็เป๋นมิจฉาทิฏฐิ เป๋นดั่งต้นตาลหัวขาดและหัวด้อยขาด กันว่านักปราชญ์เจ้าต๋นนั้นต๋ายก็จะได้ไปตกนรกอเวจีอยู่นานนักกว่า 10,000 ปี๋ เหตุดังอั้นเจ้าจึงปอปันผ้าสบงแก่นางผู้นี้ได้ นางสุวรรณาผู้ยากไร้ได้ยินกำเจ้าภิกขุกล่าวนั้น กำปันก็บ่ปันผ้าสบงแก่นาง ดังอั้นนางก็ลวดเอาวัตถุ ซึ่งเจ้าภิกขุกันต๋นนั้นอยู่ใจ๋ๆ นั้นแล กาละยามนั้นเจ้าภิกขุต๋นมีผญาก็เอาวัตถุปันหื้อนาง 300 เงินทราหั้นแล กันว่าหื้อแล้วเจ้าก็กล่าวว่า ดูรานางเหย เฮาจักใค่ประโยชนะกับเนื้อกับตั๋วนางบ่มี นางอย่าว่าแก่ภิกขุต๋นนั้นตี้เปิงใจ๋นางแล้วจึงหื้อวัตถุนี้มา นางอย่าได้ว่าและเกียจใจ๋สันนั้นเต๊อะ นางจุ่งเอาวัตถุอันนี้ไปหาแลกเอาเครื่องนุ่งขัวใบและผ้าข้าวน้ำโภชนะอาหารมาไว้กิ๋นต๋ามเปิงใจ๋แห่งนางเต๊อะ ประก๋านนึ่งนางจุ่งแบ่งวัตถุอันนี้ต๋ามเปิงควร แล้วเข้าไปสู่สำนักสรมอันอยู่ในเวียง ปู๋จาเอาธรรมปิฎกะตังสาม นางจุ่งฮางคนขันข้าวตอกดอกไม้ธูปเตียนไปสู่มาครัวเฮือน มีต้นว่าเต๋าไฟหม้อนึ่ง ไหข้าว กั๊วข้าวหม้อแก๋ง ปุกข้าวเต๋าปูน ครกมองขึ้นได ตั๋งจองและประตู๋ นางจุ่งสู่เมือสู่มาทุกแห่งเต๊อะว่าอั้น ยามนั้นนางก็นับน้อมไหว้ตี้ทิศตี้เต๊าห้าแห่ง แล้วก็คืนสู่เฮือนต๋น เอาวัตถุนั้นไปหาแลกซื้อผ้าทรง และหาข้าวน้ำโภชนะอาหารมาไว้ในเฮือน นางก็นำเอาวัตถุน้ำหนัก 48 เม็ดถั่วขว้าง กับตังข้าวตอกดอกไม้ธูปเตียน นำไปสู่อาราม แล้วก็ยอถวายเป๋นตานว่า ข้าแด่เจ้าทรงศีล ผู้ข้านี้ตุ๊กข์ไร้เข็ญใจ๋ ข้าน้อยก็บ่มีใจ๋มักใค่ได้ธรรมปิฎกะตังสามแต๊แล ยามนั้นสมณะเจ้าก็ฮับเอาเครื่องวัตถุปู๋จาแล้ว นางก็ไหว้นบคบยามตี้ทิศตี้เต๊าห้าแห่ง แห่งกลับคืนมาสู่เฮือนแห่งต๋น ก็มารีบเร่งดายังสภาวัตถุตานตังหลาย มีต้นว่าข้าวน้ำโภชนะอาหารต๋ามศรัทธา กันนางหาได้มาบัวระมวลเถิงวันถ้วนสามมาฮอด ส่วนผ้าปิฎกะตังสามอันนางหื้อเจ้าสรมเขียนนั้นก็บ่ระมวลหั้นแล ยามเมื่อพระสุริยะอาทิตย์ก็ตกต่ำค่ำจวนดาตกไป ก็เถิงระวายสีจักใก้รุ่ง เตวบุตรเตวดาป้อแม่เก่าอันเป๋นเศรษฐีแต่ก่อน จึงลงมาอยู่ตี้บนหัวนางนอน จึงมากล่าวว่า ดูรานางเหย ผิว่านางกระตำต๋าม กำเจ้าภิกขุสั่งสอนนั้น ก็จักยังมีเข้าของสัมปติเสมอดั่งเมื่อก่อนหลังแลนางเหย กันกล่าวแล้วเตวบุตรเตวดาตังสองก็ร่ำงับดับหายไปแล้ว กันบัวละกอนระวายสี กันระวายถีก๋างเมืองคืนรุ่งแจ้งมาแล้ว นางสุวรรณาก็ตกแต่งผาตีดน้ำมันสัพพะวัตถุตานตังหลายมา ไปอาราธนาสลมเจ้าต๋นนึ่ง เตสนาบรมวลแล้ว นางก็หยาดน้ำอุทิศส่วนบุญส่วนกุศลหื้อไปฮอดแก่ป้อแก่แม่แห่งต๋น ขอกุศลบุญอันข้าได้สร้าง จงหื้อค้ำจูต๋นตั๋วแห่งข้า จั่วนี้จั่วนาแด่เตอ แล้วก็ยกยอหื้อเป๋นตานแก่สังฆะ กันว่าบัวระมวลแล้ว นางก็มากวาดผิวอาราม แล้วก็กลับคืนสู่เฮือนแห่งต๋น นางก็มาฮางเล่งดา ยังขันสัมมาต๋ามกำเจ้าภิกขุสั่งสอน และเตวดามาบอกกล่าวหื้อเมื่อกลางคืนนั้นจุประก๋าน นางก็สมมายังก่อนเซาเต๋าไฟ กั๋วเข้าเต๋าปูน หม้อแก๋ง ปุกเข้า เล้าไก่คันได และหม้อนึ่งไหเข้า นางไปขอมาอดโต้ษเสียยังโต้ษน้อยโต้ษใหญ่ อันนางได้กระตำทำผิดมาแต่ก่อนนั้นจุประก๋าน ยามนั้นเตวดาอยู่ฮักษายังเฮือนหม้อไหถลายปาก ตังมวลฝูงนั้นจึงฮ้องปากว่า ดูรามึงนางมากระตำอนาถะ อนารัฐะ บ่ครบยามตวงยังตูตังหลาย นางจึงตุ๊กข์ไร้เข็ญใจ๋ หาอันจักนุ่งจักไพร่ก็บ่ได้เปื้ออั้นแลนางเหย ยามนั้นหมู่เตวดาอันฮักษาเฮือนก็กล่าวว่า ตังแรกนี้ไปปายหน้านางจักกระตำอันจะลือ ฮู้ว่าบ่กระตำอันจา นางสุวรรณาก็เต้าได้ยินเสียงปาก นางผ่อไปบ่หันตั๋วนา เหตุว่านางเป๋นวิสัยแห่งปุถุชน เสียงอันนั้นเป๋นวิสัยแห่งเตวดา นางจึงกล่าวว่า ข้าแด่เตวดาเจ้า สูอยู่เฝ้าเฮือนแห่งข้า กันว่าข้ากระตำฮ้ายแก่ครัวเฮือนยามใด ขอหื้อยาข้าฉิบหายวินาศเมี้ยนจ้าจากตกอเวจีแด่เตอ ผิว่าข้าบ่กระตำฮ้ายต่อครัวเฮือนสักเตื้อ ดังอั้นขอหื้อข้ามีตีฆาอายุยืนยาวได้ 120 พระวัสสา จุ่งจักมียามนั้นนา สัมปติไหลหลั่งถั่งมาเสมอดังป้อแม่ข้าได้ไปตอนแล้วนั้นเตอ ยามนั้นเตวดาได้ยินกำผาถนาแห่งนางว่าจักขับต๋ามเขากระตำไปปายหน้า ดังอั้นเตวดาอันฮักษาครัวเฮือน ก็มาขะรับขมาเสียยังโต้ษแก่ต๋นนางก็มีวันนั้นแล ลำดับไปปายหน้า แต่นั้นนางสุวรรณาก็ไหว้นบครบยามครัวเฮือนหื้อบริสุทธิ์หมดใสจุประก๋าน อยู่บ่นานเต้าใด เข้าของเงินคำจ๊างม้าข้าญิงจายก็ไหลหลั่งถั่งคืนมาหานางบ่ขาด ตอนว่านางจุติต๋ายจากก๋านเป๋นคน เอาต๋นไปเกิดในเมืองฟ้า ตุสิตาสวรรค์เทวโลกก็มีแล เตนะวุตตัง เหตุดังอั้น คาถาพันธนะอันนี้อาจ๋ารย์เจ้ากล่าวจี้เตสนาว่า โส โต ปาปะกัมมัง ดังนี้ ดูราภิกขุตังหลาย นางสุวรรณาผู้อันเอาผัวเป๋นแก่นเป๋นสารสักเตื้อ นางเอาผัว 32 ผัวว่าอั้น ก็บ่มั่นสักคน ผิว่าก็โดยปาปะกรรม นางได้ด่าแดดด่าฝน ด่าพระจันทร์ ด่าพระอาทิตย์ กันต๋ายก็จะได้ไปตกนรกหมกไหม้ จื้อออุสุนรกนั้นแล นางผู้นั้นบ่ได้ไปตกหม้อนรก ก็โดยกุศลบุญอันนางได้ตานทำปิฎกะตังสามนั้นแล อันว่านักปราชญ์เจ้าตังหลายต๋นมีบุญ มีผญาฉลาดอาจฮู้อรรถคัมภีร์อันเกิกอันเลิกอันแลบ สุขุมาน จุ่งจักสนำจ๋ำไว้ในจาตกะอันตั๋วดวงนั้นนั้นเตอ ดูราสัปปุริสะตังหลาย จุ่งอดใจ๋ฟังนิยายธรรมดังจักกล่าวไปนานี้เตอ กาละล่วงไปแล้ว ยาเสียงจิรกาลยาวนานเต้าใดบ่ฮู้ พระตถาคตะได้เกิดมาเป๋นพญากวางตั๋วนึ่ง ยังมีแม่กวางตั๋วนึ่ง เป๋นตี้ฮักเป๋นตี้จ๋ำเริญใจ๋แก่พญากวางมากนัก ส่วนกวางสองผัวตั๋วเมียก็เข้าไปสู่ป่า ดงหลวงป่าไม้ ดงหลวงเหตุกั๋วภัยเยียะอันจักต๋าม จักต๋ายนั้นแล อยู่บ่นานเต้าใด กวางตั๋วเป๋นเมียก็ทรงคพะจักได้ผะสูตินั้นแล อันว่าลมกำมัสวาท ก็มาปรากฏกิ้วต๊องแม่กวางมากนัก นางจึงกล่าวว่า ดูราสามิกาเหย ผัวแห่งข้า ส่วนว่าข้านี้ก็ยินเจ็บต๊องแต๊แล ข้าเจ้าขอเจ้ากู้ จุ่งนำไปเอาน้ำมาปั๋นข้ากิ๋นแด่เต๊อะ ส่วนกวางตั๋วเป๋นผัวก็ได้ยินกำนางเมียมากล่าวฮ้อนพะเผาผลาญไฟ จุ่งแล่นลุกแล่นไปสู่แม่น้ำหั้นแล ตะตา กาละยามนั้นยังมีวเนจรพรานเนื้อก็มาหันใส่พญากวาง พรานป่าจึงขึ้นธนูยิงไปใส่ ยิงไปจับใส่คังพญากวาง ปิดธนูฮ้อนฮ้ายแก่พับตั๋ว แผ่พับตั๋วกวางสยบปั่น ลืมคิงไป ลวดลุกแล่นหนีไปบ่ได้ดังอั้น ถ้าหลาบตะวันตกต่ำค่ำลงดอยแล้วนะ พญากวางจึงได้สติอันใหญ่คืนมา จึงจักกลับมาตังค่ำป๊นเวลายามนั้น นางกวางผู้เป๋นเมียก็เกียจมากนัก ว่าดังลือไปตักน้ำแต่เจ๊า ต๋นปี้จึงกลับมาบ่าเดี่ยวนี้ค่ำแล้วนี่นา ลอยว่าไปเมามัวเล่นจู้ลวดมายาจะแลนาตี้ไหน กูนี่ยินหน่วยหน่ายกิ๋นแหนงใจ๋ยังป้อใจ๋ตังหลายนี่แล สนอว่าอั้น ยามนั้นกวางผู้นั้นเป๋นผัว จึงกล่าวแก้ว่า ดูรานางเหย กูปี้นี้ก็บ่ได้ไปเล่นจู้สู่เมียคนอื่น จากเมืองดางดะนางดาย ยามเมื่อกูปี้จักลงไปเอาน้ำมาหื้อแม่มึงนางกิ๋น ยังมีพรานป่าก็มายิงกูโดยลวดสยบต๋ายไปหน่อยนึ่ง บัดนี้ได้สติฟื้นสะดุ้งตื่นฟื้นมา เกิ่งจึงรีบมาหาสู่นางตังค่ำนี้แลนางเหย ยามนั้นหัวใจ๋นางกวางก็ร้อนพะเผาปานไฟ นางเต้าใส่ใจ๋ว่าผัวต๋นไปเล่นจู้กับนางเมียกวางผู้อื่นอยู่ใจ๋ๆ ว่าหัวใจ๋แห่งนางจาย แห่งจาย แห่งผู้จายนี้แก่นบ่ซื่อบ่สัตย์สักหยาด กันว่าข้าเกิดมาในคาวะจาติหน้า ยามเมื่อข้าหันหน้าผู้จายเมื่อใดข้าก็เจ็บหัวแด่ หื้อข้าเจ็บหัว นางกวางกล่าวโดยอันโมหะส้มเสียดมากนักก็สันนี้แล ลำดับนั้นไปปายหน้ากวางตังสองผัวเมียก็เอากั๋นอยู่ต๋ามวิสัยอายุแห่งต๋นก็ลวดจุติต๋ายไปเกิด ลวดจุติต๋ายไป นางกวางต๋นเป๋นเมียนั้นได้เกิดเป๋นลูกสาวพญาพรหมทัตนั้นแล ส่วนกวางผู้เป๋นผัวก็ได้มาเกิดเป๋นตุ๊กตะบ่าวน้อย บัวรองก็มีแล ยะตา มีกาละเมื่อใด ตะตา กาละยามนั้น ส่วนอันว่านางลูกสาวแห่งพญาพรหมทัตก็มีพยาธิเจ็บหัวมากนัก พญาต๋นป้อก็ปงอาจจะหื้อคนตังหลายไปหาหมอยาประมาณถ้วน 700 ถ้วน 171 หัว 117 หัวเมืองมายา พยาธิก็บ่หาย พญาต๋นป้อซ้ำปงอาจจะหื้อคนไปตี๋กลองฮ้องเป่า ปุคคละผู้ใด และมายาลูกแห่งข้าแห่งเฮาต๋นงาม หื้อหายยังพยาธิเจ็บหัว หื้อหายแต่ดังอั้น เมืองตังมวลนี้กูจักน้อมถวายแก่ผู้นั้นตังลูกแก้วแห่งกูบ่อย่าจะแลนา ในกาละยามนั้นเจ้าบัวรองก็ได้ฮู้ข่าวสารอันนั้นแล้วก็ขึ้นไปไหว้พญาพรหมทัต กล่าวแก้ไขยังอดีตชาติภายหลังต๋นและลูกสาวพญาได้เกิดเป๋นกวางสองผัวเมีย ต๋ามดังอันกล่าวมาแล้วแล แต่ปางหลังจุปการผัว เจ้าบัวรองซ้ำเตสนาเป๋นคาถาว่า มะหิเล เวเรนะ อเวเรนะ อาสะรันโต กุตตะจะนัง อเวเรนะ กุตตะสะมันติจะ ธัมโมจะ วันตะโต ดังนี้ จันเจ้าบัวรองเตสนาแล้ว อาพาโธ อันว่าความเจ็บไข้ได้พยาธิ เจ็บหัวแห่งนางแก่นไท้ ลูกสะใภ้ ลูกสะหลีพรหมทัต ลำงับกลับหายไป บัดเดี๋ยวนี้แลนา ก็โดยวิบากอันนางได้กล่าวกำประมาทในชาติก่อนว่า หื้อนางได้เจ็บหัวนั่นแล ปายลุนมา พญาพรหมทัตหันลูกแห่งนาง หันลูกแห่งตนหายจากพยาธิเจ็บหัวดังอั้น พญาก็มากระทำมังคละวิวาหะ หื้อเป๋นผัวเป๋นเมียกั๋นแล้วก็น้อมบานเวรเมืองหื้อแก่เจ้าบัวรอง ได้ขึ้นเป๋นเจ้าใหญ่ขึ้นเสวยเมืองเป๋นพญาแตนตนก็มีแล กันว่า กรรมและเวรอันใดสร้างไว้ก็บ่ได้พรากจากกั๋นไปไหนสักเตื้อ อุปมาเป๋นดั่งเฮาเตียมตนนั่นแล กันว่าตนถ้าตนฆ่าต้าน ต้านก็จักมาฆ่าตอบตน ตอบตน กันใดลักของแห่งต้าน ต้านก็จะมาลักของแห่งตนตอบแตนเฮา กันใดตี๋ต้านก่อน ต้านก็จักมาตี๋ต้านตนตอบ คือว่าได้ก่อกรรมไว้สันใด กรรมนั้นก็จักมาสนองตอบโดยติดต๋ามมาบ่ขาดสายหั้นแล กรรมอันเป๋นบาปนัก มากนักหนา ป้อตี๋แม่ ม้างสถูปเจ้า ตัดไม้สะหลีมหาโพธิ์ ม้างสังฆะหื้อแตกเสียกั๋นสองฝักสองฝ่าย กระทำหื้อเลือดตี๋นพระเจ้าออก ก็บ่ได้หันหน้าพระเจ้าอริยะเมตไตรยประก๋านนึ่ง ก็อย่าได้เล่นจู้สู่กามราคะ อย่าได้ประมาทะแก้วตังสาม หื้อฮักษาศีลกิ๋นตานเมตต๋าภาวนาไปใจ้ๆ อย่าได้ขาดสาย คันต๋ายก็จะได้ไปเมือเกิดจั๊นฟ้าเลิศเมือปายบนจะแลนา เจ้าบัวรองอยู่สั่งสอนเต้าพญาและจาวเมืองตังหลายสันนี้ ก็สละเข้าของหื้อเป๋นตาน วันละ 600,000 คำเป๋นขนาด บ่เว้นขาดสักวัน ยามเมื่อเจ้าได้ขึ้นนั่งแต้นคำเหลืองเป๋นพญาเสวยเมือง ก็ตั้งตนอยู่ต๋ามเขตอายุแห่งตน กั๋นว่าบางปัญจขันธ์ตังห้าก็ได้เมือเกิดในเมืองฟ้าตาวติงสา ก็มีวันนั้นแล สัตถา อาหิมัง ทาริตวา ในเมื่อแล้วธรรมเตสนาดังอั้น พระพุทธเจ้าก็จุมนุมมายังอดีตะมาต่อปัจจัย ปัจจุบันนะเตียมแจ้ง พรหมทัตโต นามะ ราชา โมคคัลลาโน อโหสิ พญาพรหมทัตวันนั้น ก็หากมาได้พระมหาโมคคัลลานะเถรในกาละบัดนี้แล อันว่านางผู้ทรงพยาธิเจ็บหัววันนั้น ก็หากมาได้นางยโสธราพิมพา บ่ พิมพางามแง่ ตนเป๋นแม่เจ้าราหุลเถระในกาละบัดนี้แล ส่วนอันว่าเจ้าบัวรองวันนั้น อะหะเมวะ โลกนาโถ ตถาคโต ก็หากมาได้พระตถาคตะตนเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลาย ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ภาคพระธรรมเตสนา เรื่องแม่ฮ้าง 32 ผัวก็บัวระมวลแล้ว เฮาไปเป๋นสรณะตี้เปิ้งในมโนทวาร หมั่นกึ๊ด หมั่นกิ๋น หมั่นตาน หมั่นสละของตี้อยู่เนื้อในตั๋ว แม่นดังฤๅก็จะได้เถิงสุขประก๋าน วิถีจีวิตตนตั๋วหื้อละชั่ว ทำดี ทำจิตใจ๋หื้อใสๆ ผ่องแผ้ว นิพพานเป๋นตี้สุดตี้ซ้อยแล้วก็บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนา แม่ฮ้าง 32 ผัว อันเป๋นนิยายแย้มยิ่ง พร้อมทุกสิ่งปูนฟัง ก็แล้วเต้านี้ก่อนแล นิฏฐิตัง ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พระธรรมเตสนาเรื่องแม่ฮ้าง 32 ผัว เปิ้นก็ว่าอย่างชัดเจนชัดแจ้ง ก็คงจะบ่ต้องสาธยายอะหยังมากนัก ใผเยียะบ้านหอเตียวหอเฮือนดังบ่ล่มต้มตั้ม ตี๋นกะนัง นั่งกาบ่ตู เยียะอั้นเยียะนี่ ตืบกั๊วเข้า ตืบก๊อบนั่ง ตี้นั่งนั่งนอน หม้อไหตะไลปากมีคุณตังนั้น อาตมาภาพก็เกยว่า เพราะฉะนั้น ถ้วยหว่านจั๋นจ้อนก็มีคุณ ยานยนต์พาหนะก็มีคุณ หม้อไหตะไลปากก็มีคุณ ครกมอง เขียง มีด เขียงก็ต้องขูดขี้เขียงออกเนาะ ครกก็ต้องล้าง ครกก็พยายาม หื้อมันเป๋นของตี้ใจ๊ก๋านใจ๊งานได้ อันนี้เป๋นต้น ญาติโยมสาธุชนอยู่จุดไหนม่องใด ฟังแล้วเป๋นจาใดก็โทรศัพท์เข้ามาทักทายเน่อ ตี้ 0861875325 086-187-5325 ช่วงพระธรรมเตสนา ก็เดี๋ยว 10 นาที ก็เดี๋ยวก็จะพัก แล้วก็บรรยายธรรม ช่วงสุดท้ายแถมเกิ่งชั่วโมงก็จะได้เปิดสายช่วงตี้สอง ช่วงแรกนี้ตั้งแต่ทุ่ม 30 เป๋นต้นมา เถิงปัจจุบันนี้ ใจ๊เวลาในก๋านบรรยายธรรมเตสนาธรรม เอาธรรมเตสนาเรื่องแม่ฮ้าง 32 ผัว มาเตสน์มาเตสนา ใจ๋ความเนื้อธรรมในนี้ก็คงบ่งแจ้งบ่งชัดแล้วว่า ก๋านกระทำตี้บ่ดีบ่งามกับหอเฮือนเดือนดาวตี้อยู่อาศัย กั๋วเข้าหม้อไหถลายปาก เป๋นต้น ญาติโยมสาธุชน เจริญปอน เจริญปอน ฟังอยู่เน่อ ฟังเข้าใจ๋ดีเนาะ เข้าใจ๋ดีครับ วันนี้ วันนี้ฝนตกก่อละปูนอะ เอาบ่ ตางบ้านโฮ่งปู๊นมี ตางป่าซางบ่มีวันนี้ นะ เออ ตี้ในเมืองก็บ่มีนะ ฮ้อนอย่างเก่าแท้ ฮ้อนละหมอ ครับ ฮ้อนก๋ายจัง เหมือนกั๋นเนาะ เอาไว้สานะครับ เจริญปอน แม่ยอด แม่คือ เจ้า ฟังอยู่นะเจ้า ท่านมาเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า นะ หม้อไหถลายปากระวังเน่อ เคาะ รับรองเจ้า เอาบ่ค่อยได้ทำ เออ บ่ค่อยทำเอา เป๋นก๋ำลังใจ๋เน่อ เจ้า ต่อมาก๋ำลังใจ๋นะเจ้า เจริญปอน แม่ยอดดอยสะเก็ด หม้อไหถลายปาก ถ้วยหวานจานจ้อนเนาะ ถาดนะ ทุกสิ่งทุกอย่างตี้ในครัวเฮือน ตึงว่ามีคุณตังนั้นน่ะ ปากก็มีคุณ จ้อนก็มีคุณ ถ้วยจานแบนก็มีคุณ แต่ก่อนเปิ้นใจ๊จ้อนสังกะสี จานสังกะสีเนาะ เดี๋ยวนี้ก็วิวัฒนาการเป๋นซุปเปอร์แวร์พ่อง เป๋นจานตรงนั้นตรงนี้พ่องอะ ตุ๊เจ้านี่เปิ้นก็หื้อฉันในบาตร มีบาตรเดียวนะ อายันเตปัตโต อย่า อันนี้บาตรของเธอ ถ้าบาตรเธอลุก็เธอก็ต๋ายอะ เปิ้นว่าอย่างนั้นนะ ถ้าจะว่าจะอั้นนะนะ เพราะฉะนั้นญาติโยมสาธุชน บาตรบ่าเดี่ยวก็พัฒนาจากบาตรดำ มันขี้จั้งขี้ขึ้นสนิม แต่ก่อนนี้ใจ๊เตียนไข เปิ้นฮ้องว่าละลายเตียนไขใส่บาตร บ่หื้อเข้าติด เออ วันไหนตากไป ล้างบาตรละคว่ำไว้ ลืมเก็บ ขี้เผิ้งย้อยออกหมด ปัจจุบันนี้เป๋นบาตรสแตนเลสนะ เข้าบ่ค่อยติด นึ่งเส้งวับแหละ แยงแว่นตั๋วเองในหั้นก็ได้ฝาบาตร บาตรตี้มาตรฐานก็คือบาตร 9 นิ้ว 8 นิ้ว 9 นิ้ว 7 นิ้วก็น้อยเนาะ 8 นิ้วก็ขนาดกลาง 9 นิ้วนี่ใหญ่ๆ นะ เพราะฉะนั้นวันนั้นญาติโยมในบ้านป่ามุ่นนี่เปิ้นก็ใค่ทำบุญบ้านเดือนหน้าปู๊นน่ะ เจริญปอน กราบนมัสการเจ้าพระอาจารย์ แม่น้อย แม่ก็ฟังอยู่เน่อ ฟังกั๋นเข้าใจ๋ดีเนาะวันนี้เนาะ เจ้า เข้าใจ๋ดี บุกถ้วยบุกจ้อนมาละแต่ นะ มันก็มีเป๋นบางตี้เนาะ เจ้า หม้อไหถลายปาก ลุ่มๆ ล่ำๆ เตียวเฮือนอย่างเปิ้นเดินพาเหรดเนี่ย ถ้าเป๋นเฮือนหลุมนี่ดังตึ้งๆ ตังๆ เนาะ นั่นน่ะ หลักแข้งหลักขา เจ้า พระอาจารย์เจ้า อันโยมแม่ใค่ถามว่า เวลาเป๋นแม่ญิงนี่ ยุคอันขันเกี้ยวตังสามห้าโกดังอยู่นี่ เปิ้นว่าบ่ดีอีกอะเจ้า ยุบอีกอะ อ๋อ อันเวลาอัน ไปใส่กะ แม่เขาไปใส่บาตร เออ ไปฟังธรรมเมื่อตอน แล้วก็มันอยู่ตี้หน้าพระเจ้า พอดีนกหยังก็เอาข้าวตอก เอาดอกหยังปุ้งเบ้อ แล้วโยมแม่เขาก็เอาข้าวตอกเอาหยังออก แล้วก็ยกมาตำตั้งแหมใหม่อะ อ๋อ มันเป๋น คนเฒ่าก็จายเปิ้นบ่ไปเตื้อ แล้วโยมแม่เขาไปก่อน แล้วก็จั่งไปเที่ยวไปหยังอะ แล้วก็มีคนว่า เป๋นแม่ย่าแม่ญิงบ่ดี กำขันเกี้ยวตังสามห้าโกดทางอะ อ๋อ มันเป๋นหยัง เจ้า มันเป๋นหยัง มันเป๋นหยัง เจ้า มันเป๋นหยังได้อยู่ มันเป๋นหยัง เฮาจะมีเจตนาตี้มันบ่ดีหรอ เจตนา มันฟุ้งเบ้อฟุ้งเบ้อ นกมัน เนาะ ต๋อนตี้เปิ้นใส่บาตรต๋อนเจ๊า แล้วก็ปอดีมาต๋อนแม่เขาก็ไปฟังธรรมกั๋นเนี่ย ช่วงเจ๊านี่คนนัก ช่วงบ่ายนี่คนน้อยเนาะ เจ้า เป๋นหยังละ เฮามาเผี้ยวพัดปัดกวาดหื้อมันดี เฮาเผี้ยวพัดปัดกวาดหื้อมันดี บ่เป๋นหยัง แล้วมันเปิ้นมีกำก่อเจ้า ต๋อนตี้ใส่นี่ก็มีก่ะ ต๋อนใส่เฮาอะ ต๋อนตี้เผี้ยวตี้ปัดหยัง ตี้ยกมาตั้งหื้อใหม่เนี่ย เออ มันเป๋น มีกำก่อ มีกำหยัง เฮาก็จะปิ๊กบ้าน เฮาก็สุมาคารวะแล้วลอ วันตาน้อยวันตาหลวงแล้วลอ อ๋อ อันบ่เป๋นหยังเนาะ บ่เป๋นหยัง โยมแม่กับเปื้อนก็กั๋วอะ บ่เป๋นหยัง กั๋วมันบ่ดีอะ ได้เลย บ่เป๋นหยัง ทำความสะอาดหื้อมันดี ปรับให้มันดีขึ้นเนาะ ทำให้มันดีขึ้น มีเจตนาตี้มันบ่ดีหรอก เจ้า สบายใจ๋เนาะ เจ้า เจ้า เจริญปอน สบายใจ๋แล้วเจ้า เจ้า เจริญปอนเน่อ กราบนมัสการเจ้า เจ้า แม่ ฟังอยู่เน่อ เจริญปอน แม่น้อยพัชรี แม่บ้านมอนศรีมาลา แม่กันทินี สุวัฒน์ สุพรรณ เวียงป่าเป้า สองสายนี่บ่ได้ฮับเน่อ โทรเข้ามาใหม่เน่อ 086 187 5325 086 187 5325 แม่เรนูก้อนแก้วโทรมาแล้ว น้องเบี้ยวโทรมาแล้ว แม่ยอดโทรมาแล้ว แม่น้อยพัชรี แม่กันทินี วัด คือไปวัดไปวานี่ญาติโยม บางวัดเปิ้นก็ฟังธรรมต๋อนบ่าย ก็บ่เป๋นหยัง เฮาไปบ่มีเจตนาตี้มันบ่ดีหรอก วัดบางวัดนี่เปิ้นบ่ได้มี บ่ได้ติดซี่กง บ่ได้ติดตะข่ายรอบวิหาร อย่างอาตมาภาพตี้วัดนี่ก็ติดตะข่ายรอบวิหาร ก็บ่ได้กังวลเรื่องนกเนาะ บ่ได้กังวลเรื่องนก ก็ยังแควนน้อย แต่ก็มันนกจอกมันดึงรอดได้อยู่ มันดึงไปสับหั้นกลับหั้นกลับตื้นกลับจักน่ะ มันนกนะ นกกับหนูนี่มันตี้จะต๋ายอะแต๊อะ วันนี้ก็เผี้ยววิหาร เผี้ยวศาลากั๋น เตรียมงานตี้จะออกพรรษา ญาติโยมไปๆ มาๆ ว่างๆ เว้นๆ ก็ทำกั๋นไปเนี่ย ตี้นี่นะ สำหรับอาตมาตี้วัดจังกำนี่เตสน์กั๋นต๋อนเจ๊าเนาะ ก็เลยบ่มีปัญหาหยังนัก กี่ข้าวงายขวายแล้วก็เผี้ยวเลยนะ เผี้ยวเลย เพราะว่าถ้าขวายมานี่นกจอกมันจั่งคุย จั่งเคลียร์ อย่างแม่น้อยพัชรีว่านะเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ บ่เกยได้ยินนะเฮ้ย ได้ยินนั่น แม่ฮ้างสามผัว เอ้ย 32 ผัวเนี่ย เจ้า ก่ำลังมาได้ยินเนี่ย โอ้ จ้า อันตืบหอตืบเฮือนหม้อไหถลายปาก มันมีคุณอันนั้นเหรอ เจ้า นี่อย่างอ่อนเดียวก็คือฟัง โอ้ เดี๋ยวข้อยยังบ่อยู่เดือนน่ะ มันก่อนแม่เอ๋ย เจ้า มันอยู่วัน มันบ่อยู่เดือน บ่เดียวอะ เจ้า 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 เจริญปอนนะ สาธุ เจ้า สาธุเจ้า อ้าว เจริญปอน กราบไหว้สาเจ้า ตางใดนี่ อยู่ห้วยป่าตอง บ้านแม่โป่ง ดอยสะเก็ดเจ้า ฟังอยู่เน่อ ฟังเป๋นประจ๋ำเนาะ เจ้า เปิ้นว่าบ่ดีเนาะ คนเฒ่ามาเก่าว่า เมื่อไหร่จะไหลปากนั่งลุงข้าง นะ บ่าเดี่ยวมันดึงอย่าพดโธ่ ลุบๆ ลับๆ อย่าเตียวหอเตียวเฮือน ตืบตี๋นตืบหยัง พ่อแม่แต่ก่อนเปิ้นสั่งสอน เปิ้นบ่หื้อทำอย่างอั้นนี่ มันบ่ดีอะ ก็จะฮู้บ่าเดี่ยวเนี่ยบ่ นะ บ่ดี บ่ดี ด่าลูกด่าเต้า ขำกั๋วเข้ากั๋ว เจ้า เจ้า เปิ้นอันนั้น คนเฒ่ามาเก่าไปสอนเหมือนว่า เจ้า เข้าใจ๋ดี ทบทวนบทเรียนเนาะ เจ้า เจ้า เจริญปอนเน่อ เจ้า เจ้า โยมแม่บ้านห้วยป่าตอง เจริญพรแม่หลวงสายฝน เจ้า ไหว้สาเจ้า ท่านทหาร เข้าใจ๋ดีเนาะวันนี้ เจ้า ทบทวนบทเรียนเนี่ยวันเนี้ย เจ้า มันห่างหายไปเมิน สบายดีเนาะ สบายดีเจ้า เจ้า เป๋นก๋ำลังใจ๋เหมือนกั๋นเน่อ เจ้า เจ้า อันให้ก๋ำลังใจ๋เน่อ เจริญปอน เจ้า เจ้า แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว แต่ก่อนเปิ้นฟังคลื่นสีขาว บ่าเดี่ยวเปิ้นฟังตางปุ้นเหมือนกั๋นเนาะ มีโอกาสก็ฟังมาตางเพจเนาะ ทุกคลื่นมีเจตนาอย่างเดียวกั๋น ยกระดับจิตญาติโยม ญาติโยมก็พยายามมีจิตใจ๋อันใสต่อกั๋นเนาะ บ่เอากำเหนือไปใส่กำใต้ บ่เอากำใต้ไปใส่กำเหนือ ไปทำบุญก็หื้อเถิงบุญแต๊ๆ หื้อเข้าบุญแต๊ๆ หื้อเรื่องบุญแต๊ๆ ไปทำสมาธิก็สมาธิจริงๆ ไปฮักษาศีลก็ขอหื้อศีลฮักษาตั๋ว จะไปหื้อศีลฮักษาปากนะ ต้องปากฮักษาศีลนะ เพราะศีลมันกระด้างอยู่กับตี้ ถ้าเฮาว่าดีมันก็เป๋นมงคลแก่เฮาเนาะ เหมือนจ้องอะ เหมือนจ้อง เหมือนรถยานพาหนะ เฮาบ่สตาร์ทเครื่องมันก็บ่ติด อาหารถ้าเฮาบ่กิ๋นมันก็บ่อิ่ม บ่เคี้ยวมันก็บ่ลงลูกคอ ลงหลอดคอเนาะ น้ำหิวกระหายบ่ดื่มมันก็บ่ลงลอคอเฮา เพราะฉะนั้นตั้งอกตั้งใจ๋ปฏิบัติกั๋นหื้อได้ เจริญปอน โยมแม่น้อย กราบไหว้สาเจ้าค่ะพระอาจารย์ ฟังเข้าใจ๋ดีเนาะวันนี้เนาะ โอ้ ฟังเข้าใจ๋ดีเจ้า โอ้ แต่ก่อนนี่พ่อแม่เปิ้นว่า เนี่ย เตียวเฮือนดัง เนี่ย โทรยาจ้องมาดัง แบบนี้มาฮ้องข้าวฮ้องของ นี่มันอาจจะแต๊เนาะ เจ้า มันตึงแต๊ลอ อาตมาก็ยังตันได้ยินเปิ้นว่า เดือดลูกเดือดหลาน เดือดบ้านเดือดจองอยู่นะ เจ้า โอ้ ได้ฟังพระอาจารย์ว่า อันเหตุมันนี่ซ้ำ โอ้ เข้าใจ๋ เข้าใจ๋นักเหลือเก่าเจ้า อันความคิดเก่าๆ ก็ปิ๊กมาเนาะ เจ้า เก่าๆ ปิ๊กมา อ๋อ ค่ะพระอาจารย์ ว่าจะใด โยมแม่ใค่ถามว่า ช่วง